ครับในชีวิต สวัสดีครับคุณผู้ฟังที่เคารพทุกท่าน หาอู้บ่ออกแล้วบ่เฮ้ย บ่าห่าน้อยนี่ คิดไปสูนอ้ายเต๊อะกะ เออ คิดป่อยอ้ายอู้ หาอู้บ่ออกแล้วฮะ มันจะกิ๋นเวลาเปิ้นไป เออ ก็เดี๋ยวคิดไปสูนอ้ายเต๊อะ เออ ขออ้ายไปตังหน้าก่อน สวัสดีครับคุณผู้ฟังที่เคารพ คณะลุงอ้ายและทีมงานขอเสนอละครเรื่องจูงควายปิ๊กบ้าน อันนี้ก็เป๋นเรื่องของผมเองนะครับ ผมไปฮักลูกสาวป้อกำนัน แต่ว่าผมเป๋นคนตุ๊กครับ ไปขอป้อกำนันก็บ่หื้อ อย่างวันนี้ก็เหมือนกั๋น ตั้งอกตั้งใจ๋จะไปขอลูกสาวป้อกำนัน สวัสดีครับป้อกำนันที่เคารพ เออ มีหยังก่อหือ โอ้ ป้อกำนันครับ บ่าเดี่ยวนี้ก็คือฟอร์มเดิมนะครับเนาะ ฟอร์มเดิมหยัง ผมจะมาขอลูกสาวป้อกำนันนะครับ บอกแล้วแม่นก่อ ว่าถ้ามีเงินมา ป้อกำนันจะยกหื้อ แต่ถ้าบ่มีเงินมา ป้อกำนันก็บ่ยกหื้อ โอ้ ป้อกำนันครับ ผมบ่มีสตางค์ครับ ผมเป๋นคนตุ๊ก อ้าว แล้วเป๋นคนตุ๊กแล้วยังว่ามักใหญ่ใฝ่สูง จะมาเอาลูกสาวฉันน่ะ ลูกสาวฉันน่ะบ่ใจ้จะหื้อกิ๋นดินกิ๋นทราย เอาอย่างอี้ ต้องมีเงินมา 5,000 บาท ถ้าบ่มีเงิน ภายใน 7 วันนี้ ฉันจะยกลูกสาวฉันหื้อคนอื่น โห ป้อกำนันครับ ขอป้อกำนันโปรดหันใจ๋ผมพ่อง ผมตุ๊ก ผมยาก ผมเป๋นคนตุ๊ก ป้อกำนันหันใจ๋ได้ก่อครับ เออ บ่หันอก บ่หันใจ๋ บ่หันอะหยังใผสักอย่างละ ก๋ำหนด 7 วัน ถ้าบ่ได้เงิน 5,000 ลูกสาวฉันก็จะไปเป๋นของคนอื่น ฉันจะยกลูกสาวฉันหื้อคนอื่น โห สาธุป้อกำนันครับ ขอหันใจ๋พ่องเต๊อะครับ เออ กำว่าหันใจ๋บ่มี จะหื้อลูกสาวฉันมาตุ๊กกิ๋นกับดินกับทราย โอ้ มันเป๋นไปบ่ได้ ไป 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 ลงเฮือนไป ไปหาเงินหื้อได้ ถ้าบ่ได้ 5,000 บ่ต้องขึ้นเฮือนมา ไป ไป ครับ ป้อกำนันครับ ผมลาก่อนครับ เออ ไปเหีย ตุ๊กกะตุ๊ก หิวก็หิว มีหมูตั๋วเดียวก็ปากปืนพื้อลือ จะไปเอาอะหยังบ่าเดี่ยวนี้ จะเอาสตงสตางค์ตี้ไหน คนเฮามันตุ๊ก เนี่ย เกิดมาตุ๊ก ตุ๊ก ตุ๊ก เกิดมาตึงบ่ได้สุขบานหวานใจ๋ ตุ๊ก ตุ๊กแต๊ตุ๊กว่า ตุ๊กกิ๋น ตุ๊กนอน ตุ๊กเตียว ตุ๊กนั่ง ตุ๊กทำงานรับจ้าง มันบ่เหมือนแบกหมอน ตุ๊กเข้าวิดแลง ตุ๊กแก๋งวิดตอน ตุ๊กเปิ้งปี้เจ็บต๊อง ตุ๊กเปิ้งน้องเจ็บไส้ ตุ๊กบ่ได้อยู่ ตุ๊กบ่ได้กิ๋น ฮึ ตุ๊กร้อยแปด เอามาซ้อมตอบกั๋นนี่นะเจเนอะ เออ บ้า ไม่ย่อยนะเนอะ คนเฮาเมื่อตุ๊กจะเยียะอย่างใด อี่ป้อก็บ่มีตังค์ อี่แม่ก็บ่มีตังค์ ไอ้สาวเนอะ เฮาก็ฮัก จะไปยืมปี้ยืมน้อง ยืมเงินลุงไม้ ก็อายหื้อน้องสี ยืมป้าไพร่ก็บ่หื้อ คนตุ๊กมันเป๋นเยียะ บ่ยืมใผก็บ่ได้ จ๋ำเป๋นจะได้ขายควายกั๋นเนาะ อี่เผือกเหย หาจ๋นปั๋ญญาแล้วอี่เฮ้ย บ่าเดี่ยวนี้หาบ่มีสตางค์ หาใค่ได้เมีย หาจะขายมึงเน่อ อี่เผือกเน่อ ว้า ว้า มันถ้าฮ้องอี่เฮ้ย ว้า หาก็จัดเอ็นดูมึงอะ หาก็จ๋ำเป๋นต้องขายมึง ไปโฮงฆ่าสัตว์เนาะเผือกเนาะ ว้า ว้า ถ้าฮ้องอี่เฮ้ย หาจ๋ำใจ๋ต้องขายมึงบ่าเดี่ยวนี้ หาบ่าขายมึงก็บ่ได้อีเฮ้ย ไปเผือกไป ไปโฮงฆ่าสัตว์เนาะ มึงไปอยู่โฮงฆ่าสัตว์ดีกว่า หาได้ตังค์ 5,000 หาก็อย่าเอาไปหมั้นสาวเลยเฮ้ย ไป เฮ้ย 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 ว้า เฮ้ย ว้า มึงไปฮ้องก่ะอีเฮ้ย ใค่ดูมึงอะ มึงไปฮ้องก่ะ มึงไปอย่าอั้นก่ะอีเฮ้ย ไปดีๆ เผือกเหย ปาอี่เผือกมาเถิงตี้ก๋างโต้ง ผ่อหน้ามันก็เศร้าเหงาโก้งก น้ำต๋าย้อยปิ๊กซิก เผือกเหย เอ็นดูหาเต๊อะ ย้อนว่าหาใค่ได้เมียนั้นน่ะ หาอย่าขายมึง ห้ามใจ๊ขายมึงแป๋ง 5,000 บ่ได้อีเฮ้ย หาจัดเอ็นดูมึงอะ หาก็บ่ฮู้ขายมึงแล้วหาเอาตี้ไหนมาใส่นา หาก็เอ็นดูมึง เผือกเหย มึงไปเศร้าก่ะอีเฮ้ย มึงไปเศร้าก่ะ ว้า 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 มึงไปฮ้อยก่ะ น้ำต๋ามึงหังไหลนี่ เฮ้ย หาเอ็นดูเหงาเฮ้ย แต่หาก็ต้องขายมึงอะ เฮ้ย ไป เฮ้ย ไป เฮ้ย เผือกเหย เอ็นดูหาพ่องเต๊อะ มึงไปฮ้อยก่ะอีเฮ้ย ว้า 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 มึงไปอั้นก่ะ ไป ไปดีๆ เฮ้ย เฮ้ย อ้าว ลื้อเอาควายมาทำอะไร ผมจะเอามาขายครับเฒ่าแก่ โอ้ เอาควายมาขายเหรอ ลื้อจะเอาเท่าไหร่ 5,000 เฒ่าแก่ 5,000 ไหนอั๊วลูควายหน่อย อุ้ย น้ำต๋าไหลล้วย เฮ้ย ควายร้องไห้ล้วย ทำไม มึงร้องไห้ทำไม ร้องไห้จะถูกเชือดเหรอ เหลียว อั๊วจะเชือดหื้อลู เออ ร้องไห้นั่นนะ น่าสงสารเหรอ เออ เหลียวอั๊วจะเชือดหื้อลู ลื้อจะเอา 5,000 นะ ครับ ลื้อเอาไปทำไม เงิน 5,000 ขายควายตั้งตั๋ว ผมจะไปหมั้นสาวครับ ผมฮักสาว แต่ผมบ่มีสตางค์หื้อเปิ้น ผมก็เลยจะขายครับ เฒ่าแก่ งั้น อั๊วจ่ายนะ อั๊วจ่ายเงินนะ เอา อาตี๋โอ้ย อาตี๋โอ้ย เอาควายตั๋วนี้ไปเข้าโรงฆ่าสัตว์ เชือดเลยทันทีเลยนะ ว้า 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 เผือกเหย มึงไปฮ้อยก่ะอีเฮ้ย โอ้ ทำไม เออ เอามาสิ เออ อั๊วจะเอาไปเชือด อ๋อ เดี๋ยวก่อนครับเฒ่าแก่ เดี๋ยวครับ เดี๋ยวครับ เดี๋ยวก่อน โอ้ ห่านี่ เป๋นลูกป้อจายตึงเตื้อ มาขายควายแต่งงาน หันน้ำต๋าอี่เผือก ก็น่าเอ็นดู เมียก็ใค่ได้ ควายก็เอ็นดู อย่างใดดีเนี่ย อี่เผือกก็ฮ้อยติ๊กๆ เอาละ หาบ่ขายมึงละอี่เผือก หาบ่ขายละ เอาเฒ่าแก่ครับ เอาสตางค์เฒ่าแก่ปี้คืนวะ อ้าว ทำไมอะ ก็ลื้อว่าจะขายไม่ใช่เหรอ โอ้ บ่ขายแล้วครับ เดี๋ยวผมเปลี่ยนใจ๋ละ ผมบ่เอาแล้วครับเมีย ผมจะเอาควายปิ๊กบ้านแล้วครับ ไปเผือก ไปบ้านเฮา ไป เออ ไม่ขายแล้วมาทำห่าอะไรวะน่ะ เออ คงเราก็แปลก ไป เผือก ปิ๊กบ้าน ปิ๊กบ้านเฮา ปิ๊กบ้านเฮา Play by USB ไป drive. ปิ๊กบ้านเฮา ปิ๊กบ้านเฮาเผือก Bluetooth mode. เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมเดี๋ยวก่อนเน่อ ไป เผือกเหย ปิ๊กบ้านเฮาดีกว่า Play by USB drive. ไป ปิ๊กบ้านเฮา เดี๋ยวก่อนเน่อ FM mode. Play by USB drive. เดี๋ยวก่อนเน่อ ศรัทธา Bluetooth mode. นั่น เออ เดี๋ยวก่อน เดี๋ยวก่อน ศรัทธาญาติโยมเหย อ่ะ เดี๋ยวก่อน อาตมาจะเล่นไปก่อน เนาะ เออ มันไม่ขาย มันไม่ขายแล้วมันเอากลับมาทำไมวะน่ะ เออ คงเรานี่เนาะ ของเฮานี่เนาะ เออ มันก็แปลกเนาะ ตัดใจ๋ละ บ่ขายละ ไป เผื่อเขยไปบ้านเฮาดีกว่าอี ฮาอินดูมึงขนาดฮาตึงบ่ขายมึงละ บ่าเดี่ยวนี้นะ Bluetooth mode. บ่ขายมึงละ จะได้ก็ปิ๊กบ้านปิ๊กจองเฮาดีกว่าเนาะเผือกเนาะ Playback. FM mode. ปิ๊กบ้านเฮาดีกว่า Playback USB drive. อยู่ไปยังหมู่บ้านเฮายังมีความสุขอยู่อีเฮ้ย มีอยู่ มีอยู่ อ๋อ เดี๋ยว เล่นอวยอีกอะ เล่นอวยอีกอะ ศรัทธาญาติโยมเหย เนี่ยเน่อ ฮ่า เฮาก็ต้องขายควายไปแล้ว แต่บ่าเดี่ยวนี้เฮาก็บ่ขายละ อินดูมัน อินดูมัน เมื่ออินดูมันก็บ่จ้างจะเยียะเฮือ ก็ต้องเอาปิ๊กบ้านดีกว่าเนาะ เผือกเนาะ ไป ปิ๊กบ้านเฮา ปิ๊กบ้านเฮา เออ อ๋อ จะใดเนี่ย บ่าเดี่ยวนี้ จะขายควายยังบ่ขาย ตั้งฮอดบ่าเดี่ยว เออ จูงปิ๊กมาละ เนี่ยนะ โอ้ อีเผือก มันฮ้ายเฮ้ย เออ แล้วเยียะใด ก็มันบ่าเดี่ยวนี้นะ ขายบ่ได้ละ บ่าเดี่ยวเนี่ย บ่ขายละ จะเอาปิ๊กเหีย เออ คนเฮามันก็แปลกเนาะ เออ แปลกเนาะ แปลกเนาะ เอาป้ามาจะขายควายบ่ขายสักกำ โอ้ มึงจะเอาเมียอี้หยังบ่าเดี่ยวนี้ โอ้ บ่เอาละป้อ ผมอินดูมัน บ่าเดี่ยวนี้ผมจูงปิ๊กมาละป้อเหย บ่ขายละ เออ คนเฮานี่มันก็แปลก เอาป้ามาจะขายควายบ่ขายสักกำอี้ บ่ขายละครับ เออ มันแปลกอย่างเอี้ยกั๋นเนาะ อ้าว จูงปิ๊กไปเหีย เออ ต่อไปนี้ฮาจะบ่ขายมึงละเผือกเหย โอ๊ย โอ๊ย โอ๊ยเนาะ ฮาจะเล่นละครนี่แน่ อ่ะ ต่อไปนี้เฮาก็บ่ขายละ จูงปิ๊กบ้านดีกว่า ต่อไปนี้จะเลี้ยงมัน บ่หื้อมันได้อันก้านได้อยากละ เดี๋ยวนี้นะ บ่หื้อมันได้ก้านได้อยากละ ต่อไปนี้จะเลี้ยงมันอย่างดีละ อีเผือกนี่นะ ต่อไปนี้จะเลี้ยงมัน บ่หื้อมันได้ก้านได้อยากอันใดละเน่อ ต่อไปนี้จะหื้อมันได้อยู่ดีมีสุขละ กำนี้ เผือกเหย มึงจะไปต่อไปนี้นะ เออ เอา เดี๋ยว เดี๋ยว เดี๋ยวก่อน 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 เดี๋ยวขอต่อเวลาหน่อยเนาะ ลุงโดมเนาะ เออ มันบ่เลี้ยวโลเนาะ วันนี้มันขัดคอเรื่องเพลง เดี๋ยวก่อนเน่อ มันขัดคอเรื่องเพลง อ้าว ก็เดี๋ยวก็มาต่อกั๋นช่วงสองเนาะ เดี๋ยวมันขัดคอกั๋นหน่อย เดี๋ยวได้ละ มันขัดคอกั๋นหน่อย มา เออ วันนี้มันขัดคอกั๋นหน่อยเน่อ ศรัทธาญาติโยม มันมีปัญหา ตะกี้ก็ซ้อมกั๋นได้เรียบร้อยแล้วนะ ศรัทธาญาติโยมว่า เออ มาขัดคออันนี้เหีย อันใดก็ได้บ่เป๋นใจ๋สักอย่าง ว่าจะเอาเพลงนั้นมาก็ขัดคอเหีย เอา เดี๋ยวก่อนเน่อ เอาหมดช่วงของป้อโดมก่อนเนาะ เดี๋ยวอาตมาจะมาเล่นต่อหำกำ เดี๋ยวขอพักผ่อนอัน ขอพักกับเครื่องของลุงโดมก่อนเดี๋ยวเน่อ ขอบคุณป้อลุงโดมเน่อ เอาไว้วันพัดหน้าเน่อ วันพัดหน้าอาตมา วันศุกร์หน้าอาตมาจะมาเล่นหื้อฟังใหม่เน่อ ป้อโดมเน่อ วันนี้มันบ่เป๋นอันดีเฮ้ย วันนี้อาตมายุ่ง สุมาอันกับลุงโดมก่อนเน่อ เอ้า หื้อลุงโดมอยู่ดีมีสุขเน่อ เจริญปอน เอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ แล้ว เอาแล้วศรัทธาญาติโยมตังหลาย เมาแก้ไขเพลง มันก็แก้บ่ได้ กะเดี่ยวอาตมาต้องเปลี่ยนแต้นเล่น ปุ้น วันศุกร์หน้าปุ้น อาตมาจะมาเล่นลืมเหิมกำเนาะ เรื่องนี้นะ เออ ละครมหาไปราบรื่น แต่ว่าเพลงประกอบมัน มันดันทุรังบ่เล่นหื้อ ศรัทธาญาติโยมวันนี้ เอา บ่เป๋นหยัง เดี๋ยวอาตมาวันศุกร์หน้าอาตมามาเล่นหื้อใหม่เนาะ เรื่องจุ่มควายปิ๊กบ้านนี่นะ เดี๋ยวอาตมาจะเปลี่ยนแต้น เปลี่ยนลำโพงมัน เอาลำโพงแถมตั๋วนึ่งมา เออ แถมตั๋วนึ่งคงบ่เกเรละ เออ แถมตั๋วนึ่งคงจะอิดูเจ้ามันละ เออ อันนี้ตั๋วนี้มันเกเร ต้องเอาไปเก็บไว้ มันเกเร อ่ะ สุมาเน่อ ศรัทธาญาติโยมตี้บ่ได้ฟังหื้อมันจบเนาะ เดี๋ยววันศุกร์หน้าจบแน่ อาตมามารีมิกซ์หื้อใหม่หมดเลย มาถึงช่วงตี้สองของรายก๋าน รายก๋านสารธรรมยามแลง วันนี้มาปะศรัทธาญาติโยมตังหลาย เอาฟังนิทานกั๋นดีกว่า ศรัทธาญาติโยม ฟังเรื่องอื่นก็เครียด ฟังนิทานดีกว่าเนาะ เฮาฟังนิทานมันจะบ่ได้เครียด ถ้าเฮาฟังเรื่องอื่น เรื่องอื่นมันก็บ่เบาสมองเต้านิทาน ฟังนิทานกั๋นดีกว่า นิทานเรื่องนี้เป๋นนิทานปื๊นบ้าน เป๋นนิทานตี้ว่า พระพุทธรูปช่วยด้วย นี่ เพราะจาใดถึงเรื่องว่าพระพุทธรูปช่วยด้วย ก็มีแม่ญิงคนนึ่งนะ อันนี้เปิ้นว่าเมินมาละ มีแม่ญิงคนนึ่ง อยู่สองผัวเมีย แต่ฝ่ายแม่ญิงเนี่ย เมินเข้าเมินเข้าก็บ่มีใจ๋ซื่อกับผัว บ่มีใส่ใจ๋ซื่อกับสามี อี้เต๊อะ ก็เลยกึ๊ดวางแผนว่าจะเยียะจาใดหา ตี้จะหื้อต๋าผัวตั๋วเก่าเนี่ยมันบอด ถ้าว่าต๋าผัวตั๋วเก่าบอดแล้ว ก็จะได้เอาจู๊มาอยู่ตวย ทำอย่างใดดีหนอ นี่ อันนี้ก็บ่ซื่อบ่ใสแต๊ บ่ซื่อบ่ใสว่าเนาะ ก็มากึ๊ดใจ๋ว่า เอ๊ะ จะเยียะอย่างใดหา ตี้จะหื้อต๋าผัวบอด มีวิธีใด นางก็เลยฮู้ว่าตี้วัดฮ้างแห่งนึ่ง ตี้วัดร้างแห่งนึ่งเนี่ย มีพระพุทธรูปเก่าแก่ เปิ้นลือว่าพระพุทธรูปเนี่ยศักดิ์สิทธิ์ นางผู้นี้ก็เลยกึ๊ดว่า จะไปขอพระพุทธรูป จะไปขอสารูปพระเจ้าจ้วย วันนึ่งนั้น นางผู้นั้นก็ได้ไปตี้วัดเก่า ไปตี้วัดฮ้างวัดร้างน่ะ ไปตี้วัดฮ้างก็ไปยกมือไหว้ ยกมือกราบสารูปพระเจ้า ยกมือกราบพระพุทธรูป ว่า ข้าแต่พระพุทธรูปเป๋นเจ้า ขอจ้วยข้าเจ้าหน่อยเต๊อะ ขอพระพุทธรูปจ้วยหื้อต๋าผัวข้าเจ้าบอด จ้วยหน่อยเต๊อะ ขอจะทำอย่างใดก็ได้ แต่บ่หื้อผัวข้าเจ้าต๋าย แต่ขอหื้อต๋ามันบอด มีวิธีใดก็ได้ ขอหื้อต๋ามันบอดเต๊อะ สาธุ วันใดก็ไปไหว้ วันใดก็ไปไหว้พระเจ้าวัดฮ้างนั้นนะ ไปไหว้ขอหื้อต๋าผัวมันบอด มีอยู่วันนึ่งก็ ฝ่ายผู้เป๋นผัวนี่ก็ตวยแหละ ว่า เอ๊ะ เยียะนี่มันไปเยียะหยังวัดฮ้างปู๊น วันใดก็เป๋นมันไปวัดฮ้าง ก็เลยขอผกผ่อ ไปผกผ่อว่ามันจะเยียะอย่างใด โดยผัวมันไปแอบอยู่หลังพระเจ้าปู๊น ผัวมันก็ไปมอบหลัง ไปอวบหลังพระพุทธรูปเก่านั่นนะ ไปอวบหลังพระพุทธรูป อวบหลังพระเจ้าไอ้เนาะ บ้านเฮาฮ้องว่าพระเจ้า ไปอวบหลังพระเจ้า สักกำนึ่งเมียมันมาแล้วลอ สาธุ ข้าแห่งปิมปาสารูปของพระพุทธเจ้า บ่าเดี่ยวนี้จะมาขอเป๋นวันตี้ 7 เนี่ย ขอมาได้ 6 วัน วันนี้วันตี้ 7 ขอหื้อสำเร็จกำเน่อ อี้ลอ ขอหื้อสำเร็จกำเต๊อะ ทำอย่างใดก็ได้ ขอหื้อต๋าผัวข้าบอดกำเต๊อะ ขอต้านจ้วย จ้วยแต๊ๆ เน่อ จ้วยหื้อต๋าผัวข้าบอด ศรัทธาญาติโยม ส่วนตี้ฝ่ายผัวนะไปอวบหลังพระเจ้าปู้นโล มอบหลังพระเจ้า ก็เลยถาม ว่าจะใดแม่ออก มีหยังกา นี่เนาะ ปะโต้ นางนั้นกั๋วก็กั๋ว โล่นก็โล่นบ่ออก อ้าว สุมาเต๊อะเอีย ข้าแต่ปิมปาสารูปพระพุทธเจ้า มีแต๊กานี่ มีแต๊กา นี่เนาะ แต่เป๋นผัวมันนะ เสียงผัวมันนะ มอบหลังพระเจ้าปู้น มีแต๊กา เอาแต่ว่าโยมมีหยังกาหือ มีกาเจ้า ขอปิมปาสารูปพระเจ้าจ้วยข้าเจ้าหน่อยเต๊อะ ทำอย่างใดก็ได้ ขอหื้อต๋าผัวข้าเจ้าบอด หื้อมันบอดตึงสองข้างเน่อ ทำอย่างใดก็ได้ เออ จะหื้อเฮาจ้วยอย่างอั้นกา เจ้า อี้ลอ บ่ยาก แม่ออก วันศีลเดือนดับเดือนเป็ง หื้อต้มไก่แม่ไข่หื้อมันกิ๋นเน่อ หื้อเอาไก่แม่ไข่มาต้มส้ม ใส่พริกนักๆ ใส่พริกนักๆ ใส่ส้มนักๆ แล้วตี้สำคัญ เหล้าขวดใหญ่ เบียร์ขวดใหญ่ เอามาหื้อมันกิ๋น หาเถิงวันเดือนดับเดือนเป็งก็เอาไก่แม่ไข่มาต้มส้ม และจะไปลืมเหล้ากับเบียร์ สักเจ็ดเตื้อ ต๋าผัวของโยมจะบอด ศรัทธาญาติโยมว่า โอ้ ขอบคุณเจ้า อี้ลอ ขอบคุณนักๆ เน่อเจ้า ขอบคุณปิมปาสารูปพระพุทธเจ้า ขอหื้อสารูปพระพุทธเจ้าจ๋ำเริญ จ๋ำเริญ จะไปมีใผมาคุยเน่อ สาธุ ข้าเจ้าจะไปจัดก๋านต๋ามนั้นนะ อี้ลอ ปิ๊กไปบ้านดีอกดีใจ๋ และตี้จะหื้อต๋าผัวมันบอด ศรัทธาญาติโยม เดือนดับเดือนเป็ง ต้มส้มไก่แม่ไข่ แถมด้วยเหล้าด้วยเบียร์ เอ้า ผัวมันแต่งไปเยียะก๋านมาลอ ไปเยียะก๋านก๋างโต้งก๋างนาน่ะ ก็ไปเยียะก๋านมา แต่มา โอ้ย แม่มันแก๋งอย่างนี้หอมฉุยทีเดียวเอ้ย ต้มส้มไก่นะสู อี้ลอ ต้มส้มไก่แม่ไข่ตวยนะ โอ้ เหมาะกะ เหมาะกะ สูนี่พระเจ้าขิ้น อี้ลอ สูนี่พระเจ้าขิ้นเลย โอ้ ข้าขอยกนิ้ว ข้าขอยกนิ้วหื้อ ข้าขอยกนิ้วหื้อ แต่งเต้า หีบน้ำแก๋งโพด โพด โพด ลอ อุ้ย ต้มส้มไก่แม่ไข่นี่ก็เหมาะแต๊เหมาะว่าฮอ ลำบะหมี่อย่างเต้า โอ้ เข้าๆ ก็กิ๋นเหล้าไปตวย กิ๋นเบียร์ไปตวยอะกะ เออ ก็เถิงเดือนดับเดือนเป็งก็ต้มไก่แม่ไข่อะ นางผู้นี้นะ ต้มไก่แม่ไข่หื้อกิ๋น ทีนี้พอเถิงเตื้อตี้เจ็ด ผัวมันก็ได้กิ๋นเต็มตี้แล้วลอ ผัวมันก็ เออ กะเดี๋ยวจะบอกมอก จะลองว่า เฮาจะลองเป๋นคนต๋าบอดเนี่ย พอเถิงถ้วนเจ็ดนั้นน่ะ วันเตื้อถ้วนเจ็ดน่ะ ผัวมันเข้าบ้านมา เมียมันก็ต้มไก่แม่ไข่นั้นน่ะ ต้มส้มไก่แม่ไข่ เอาหื้อกิ๋น เอาหื้อกิ๋นสักกำนึ่ง ผัวมันแต่งนี่แล้วลอ เอ๊ะ สู ต๋าข้าหยังมาแสบๆ ไว้ ในใจ๋ในมัน หืม มันบ่บอดกำนี้ ไม่บอดกำใด นี่เนาะ มันก็แต่งว่า โห สู อะหยังสูแสบต๋า โอ้ย ข้าแสบต๋าขนาดสู โอ้ย ต๋าข้าบ่หันหยังแล้วบ่าเดี่ยวนี้ มัวไปติ๊ก ติ๊กติ๊ก โอ้ย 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 สูอยู่ไหนนี่ ผัวมันแต่งงมงมซามซามเนาะ ในใจ๋เมียมัน หืม เอาแล้ว เอาแล้ว บอดแล้ว โอ้ย สู ข้าหยังต๋าข้าบ่หันไปติ๊กติ๊ก โอ้ย ข้ามืดไปหมด เอี้ย ผัวมันแต่งจุนะ โอ้ย ต๋าข้าบ่หันหยังแล้ว สูเฮ้ย สูอยู่ไหนเหรอ เมียมันดีใจ๋อะ ดีใจ๋ฮอดเถิงเมื่อคืนผัวมันไป แต่งไปไหนบ่ได้แล้วเหรอ ผัวมันลักผัดต๋าแว่นอยู่ต๋ามนะ มันบ่หันนะ มันแต่งทำบ่หันนะ โอ้ย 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 บ่หันหยังแล้ว มันก็โทรศัพท์ไปหาจู๊มันก๋วย เออ แม่ญิงคนนี้นะ โทรศัพท์ไปหาจู๊มัน มาเลยสู มาเลยสู บ่าเดี่ยวนี้ต๋าผัวข้าบอดแล้ว ต๋ามันบอดบ่หันหยังแล้ว มาเลยสู เอ้ยเหรอ ทีนี้ฝ่ายป้อจายจู๊ฮับโทรศัพท์แล้วก็มาเลยหอ โอ้ มาเลย โอ้ ได้มาหันแต่งมาผ่อเหรอ โอ้ ต๋าผัวสูบอดแต๊บ่าเดี่ยวนี้ ผัดต๋าแว่นอยู่เดี่ยวนี้ ไปตางใดก็บ่ได้ก๋างเติ๋นนี่ ปากั๋นเข้าในเฮือนน่ะ ปากั๋นเข้าในเฮือน ปากั๋นเข้าห้องนอน ไปอยู่กั๋นต๋ามประสาผัวเมีย กึ๊ดว่าผัวเนี่ยต๋าตึงบอดละ บ่หันละ ตี้แต๊ผัวมันหันนะ หันหมดอะ ฮู้หมดอะ เขาก่ำลังนอนอยู่ นอนอยู่ สนุกสำเริงสำราญอยู่ ผัวมันก็เคาะประตู๋ เฮ้ย ใผมาเคาะประตู๋เอ้ยเหรอ เมียมันก็แต่ง เออ สู ต๋าบ่หันก็อยู่ดีๆ ก่ะ ปะมาเล่นประตู๋ประเตอ บ่ได้เล่น เปิดก่อน เออ ข้าจะเข้าไปเอาของข้าหน่อย อี้ เมียมันก็ไปเปิดประตู๋ เมื่อไปเปิดประตู๋ก็ปรากฏว่าผัวเข้ามา โห ต๋าสูบ่บอดสักกำ เออ ข้าได้ประจักษ์กับหู ได้ฮู้กับต๋าแล้วว่า เมียข้าเป๋นอย่างอี้ ถ้าเป๋นข้าเป๋นคนอื่น สูต๋ายตึงสอง แต่ว่า ถ้าข้าฆ่าสูเหีย ข้าจะไปได้หยัง สูต๋าย จู๊ต๋าย ข้าติดคอก หรือว่าข้าฆ่าจู๊สู แล้วก็สูก็อยู่บ่ได้ สูก็บ่ได้หยังละ ข้าก็ไปติดคอก บ่มีประโยชน์อันใด ถ้าจะฆ่าตึงสอง ก็ข้าก็ต้องได้ไปติดคอก เอาละ เมื่อสูฮักกั๋น สูยังบ่อู้ดีๆ อ่ะ หื้อสูฮักกั๋น แปงกั๋น อยู่กั๋นนี่ ข้าจะตานหื้อสู ว่าแล้ว ป้อจายคนนั้นก็เลยตานเมียหื้อจู๊ แล้วก็หนีไปบวชเป๋นฤๅษี ศรัทธาญาติโยม เออ เนี่ย อยู่ตวยกั๋น บ่ซื่อบ่ใสต่อกั๋นเนาะ ศรัทธาญาติโยม บางอย่างบางอันแต๊ แต่ตุ๊เจ้าพระนายก็อู้ยากเนาะ เรื่องอย่างอี้ เฮาก็อู้ได้แต่เอี้ยว่าสรุปขอหื้อศรัทธาญาติโยมมีใจ๋ซื่อมีใจ๋ตรงต่อกั๋นเอาละเนาะ เอาละบ่ ศรัทธาญาติโยม อาตมาจะเปิดสายเน่อ เดี๋ยวอาตมาจะวางสายหื้อศรัทธาญาติโยมได้โทรมาอู้กั๋นเนาะ ว่าเป๋นจาใดหาอี้นะ อยู่คนเดียวก็ง่อมลอ เออ อยู่คนเดียวก็ฮู้สึกว่าง่อมหน่อย อ่ะ โทรมาเน่อ ศรัทธาญาติโยม อาตมาเปิดสายหื้อเต๋มตี้แล้วอ่ะ ใผตี้ฟังอาตมาอยู่โทรเข้ามาได้เลยเน่อ 089-214-0135 เอ้า มีก่อหา โอ้ อะหยังมีก้าข้อความ 089-214-0135 เอา ศรัทธาญาติโยม จะโทรมามีก่อหา ถ้ามีลองโทรมาเน่อ อาตมาจะลองฮับสายนะ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ในร่าง แม่พลอย แม่พลอยฟังนิทานเนี่ยม่วนดี ครับ ฟังม่วนดี ฟังตั้งแต่ 3 โมงแล้วเจ้า มันมีว่ะ อันต้มส้มไก่แม่คอยหื้อมากิ๋นต๋ามันจะบอด มันก็ตื้นไงแต่ เออ มันก็ใค่ตื้นไปหน่อยนะแต่ ถ้าจะไปอยู่หลังพระน่ะ อู้นะ อ๋อ อันผัวมันหมอบอยู่หลังพระฮะกะ ผัวมันอวบหลังพระหั้นหรอ บ่หื้อมันหันหรอ เนี่ย เปิ้นว่าเยียะบ่ดีจะเป๋นอย่างอั้นน่ะเนาะ แม่พลอยเนาะ เจ้า สวัสดีครับ น้องเจเจ เจเจไปอาบน้ำ แวบไปอาบน้ำกำเดียวเองเหรอ อ๋อ บ่เป๋นหยังเจ้า ครับ ครับ ม่วนดีเจ้า ครับ ครับ ไหว้สาเจ้า ครับ ขอบคุณแม่พลอย แม่พลอย ขอบคุณนักๆ เน่อ แม่พลอยเน่อ เจ้า แม่พลอยบ้านสีถ้อย อันนี้ก็อำเภอฝาง จังหวัดเจียงใหม่ เปิ้นว่าฝนตกเกือบตึงวัน เออ แต่ว่าใผ แม่ปานีกะ ฝนตกตึงวันเอี่ย เออ เจริญปอน ไหว้สาครับ น้องเบี้ยว ครับผม แต่เจ๊าก็โทรหาตุ๊กปี้แล้ว เฮ้ย บ่ว่างกั๋นเนาะ เจ๊า แต่เจ๊ากะ กี่โมงอะ ประมาณสัก 11 โมง 10 โมงก็หา อ๋อ 10 โมง เออ เปิ้นมาหาตี้วัดเอี่ยตะกี้ แม่นนะ เออ ขออภัย บ่เป๋นหยัง บ่เป๋นหยัง โทรมาเต๊อะ เออ วันตี้ 30 นี่ไปก่อเนี่ย ไปอยู่ก่อ มันตึงได้ไปวันตี้ 30 นะ เฮาไปปะกั๋นปู๊นบ่ ปะกั๋นปู๊นน่ะ นั่งโม้ด้วยกั๋นเนาะ นากั๋นเนาะ เออ เฮาไปเจ๊าๆ หน่อยนะ เฮาดูตั้งได้อู้กั๋นน่ะ ก็ได้ ไปเจ๊าๆ อ่ะ นะ ตั้งได้อู้กั๋นน่ะเนาะ เออเนาะ เฮาไปเจ๊ามันได้อู้ลู่ ไปขวายนี่บ่ฮู้ละ ไปขวายนี่มัน เวลามันน้อย ถ้าเปิ้นเริ่มงานนี่บ่ได้อู้กั๋นนะ เอา บ่ได้อู้แล้ว วันนี้ฟังนิทานตุ๊กปี้ มีประโยชน์ทุกสองเรื่องเลยเด้อ ครับ สองเรื่องเลย ครับ อีนะ ผมยังบ่ได้ชงน้ำขิงด้วย ให้ชงหยิบเจื้อ เป๋นตวยนี่แก๊สน้ำไปแล้วเนี่ย เดี๋ยวเนี่ย เนาะ แก๊สน้ำนี่คือมันม่วนไง ม่วนในติดตลกไง อ่ะกะ ตลก ครับ ตลกดี เจเจไปอาบน้ำเหรอ เออ เจเจไปอาบน้ำปู๊นนะ โอ้ จะได้ก็ฝากความคิดถึงเจเจด้วยเน่อ ครับ เจเจมันก็จ้วยเหลือดีนะ ต๋อนนั้นน่ะ น่ากะ น่ากะ เอ้า บ่ว่ามันนะ มันเป๋นต๋าหื้อเฮา จ้วยเหลือดี ครับ ขอหื้อกำลังใจ๋ทั้งสองเลยเน่อ ครับผม พี่นัก แล้วก็ตุ๊ลุงยอง แล้วก็อันเจเจด้วยเน่อ ครับ จะได้ก็หื้อกำลังใจ๋ตุ๊กปี้ด้วยเน่อ แต่เจ๊าโทรหาก็ตุ๊กปี้บ่ฮับก็บ่เป๋นหยัง เพราะว่ามันเปิ้นมาหาเนาะ ครับ ก็บ่เป๋นหยังเนาะ หื้อกำลังใจ๋ตุ๊กปี้เน่อ ครับ ขอบคุณเน่อ ครับ ไหว้สาครับ ขอบคุณน้องเบี้ยวเน่อ เออ จะเป๋นช่วงตี้เปิ้นมาหา หรือว่าต๋อนตี้เฮาตัดผมฮะ เพราะวันนี้เฮาตัดผมเจ๊าหน่อยลอ เจริญปอน อ้าว ว่ามาเลย แม่เพนครับ ว่าอันนั้นก็ม่วน เสียงควายบ่คะ ถ้าก็ควายฮ้อย โอ้ย ดูเต๊อะ ดูไหวเนาะ ฟังกั๋นนะ แต่เมื่อวานเอง ครับ อันนี้ก็ม่วน กิ๋นเมียพอดีเนี่ยเนาะ เออ น่ากะ อยู่ๆ ก็มันจะมีว่าเฮือนต้มส้มไก่หื้อมันกิ๋น ต๋ามันจะบอดเนาะ แพ่งแต๊แพ่งว่าก็มันก็ยังเยียะ มันก็บ่อี้ มันก็บ่ฮู้เนาะ เออ แพ่งแต๊แพ่งว่ามันก็ยังเยียะอยู่นะ เออ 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 แม่นนะ ม่วนดี เข้าหัวกั๋นเลยจ้ะ เออ ครับ เออ ชัดเจนเด้อ เน้นเด้อ ครับ ไหว้สาเด้อ ขอบคุณ เจ้า ในทางปลอดภัยเด้อ ครับ ขอบคุณแม่เพน เจ้า แม่เพน แม่เพน แม่ไอ้เนก คนสู้ชีวิต ถ้าว่าใผจะฮ่วมทำบุญกับแม่เพนเนาะ อย่างกับตี้สร้างวิหาร สร้างวิหาร อย่างตี้ นั่นก็แม่เพนเปิ้นก็ได้หลายแล้วนะ เนี่ย แล้วก็เปิ้นก็จะเอามาถวายหลวงลุงแหมกำเนาะ ถ้าจะได้ก็ฮอมตี้แม่เพนเน่อ เจริญปอน เออ ไหว้สาเจ้าลูกเณร อ้าว จากตางใดแม่ แจ่งหัวลินเวียงฝางเน่อ ม่วนดีดันมันมีแต๊ก่อนละน่ะ นะว่าน่ะ อันนี้มันอยู่ในธรรมเรื่องไอ้นากูน่ะ มันจะมีในธรรมเรื่องไอ้นากูน่ะ มันมีกะ มีกะ เนาะ ครับ มี เนาะ ซื้อกิ๋นบ่หมด คดกิ๋นบ่เมินเนาะ น่ะ เนี่ยได้หื้อต๋าผัวข้าเจ้าบอด เออ มียากหยัง ต้มส้มไก่แม่ไข่หื้อมันกิ๋นหั้นเนี่ย เหล้าตวยเบียร์ตวยอ่ะ มันจะเป๋นไปได้ก่ออีกอ่ะ เออ ผัวนี่กิ๋นเมินอยู่เนาะ เมียกิ๋นบ่เมินอ่ะ เมียกิ๋นบ่เมินน่ะ เจ้า เป๋นคติสอนใจ๋ดีเน่อ ครับ แม่จันทร์ศรี เจ้า ไหว้สาเจ้า อยู่ดีมีสุขเน่อ แม่จันทร์ศรีเน่อ เจ้า แม่ กราบขอบพระคุณเจ้า แม่จันทร์ศรีนี่ก็อำเภอฝาง โอ้ วันนี้อำเภอฝางก็มานักเน่อ แม่พลอยก็มาละ สุมาเน่อ แม่จันทร์ศรีวางสายหื้อกำ สุมาเต๊อะ แม่จันทร์ศรี แจ้งหัวริน เออ แจ้งหัวริน แจ้งหัวริน เจริญปอน เอาอย่างใดนี่ เจริญปอน ติดแล้วเน่อ เอาติดแล้ว จากตังใด อู้แหละ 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 อ้าว อยู่ตี้ไหน อู้แหละ ฮะ ใผ ยายพรกา เจ้า โอ้ ก็หังเปื้อจะออกฉากมา เปื้อจะเจ้ามาได้ ก็หังป่อยเวลาขว้างไปเมินเนี่ย ยายพรเนี่ย เปิ้นมาตัดอันนี้นี่ เปิ้นมานี่นี่ ยังโลอ้าว ไปนี่นี่เลยอะ เออ เปิ้นมาตัดหยัง เปิ้นมาแป๋งประตู๋ฮั้ว เออ ประตู๋ฮั้วหื้อยายพรกา เจ้า ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ ยายพรกิ๋นข้าวตอนกับหยัง ฮะ ปุ๊ดเกิดผู้สาวแม่ มันอันนี้ วันนี้นะ เพลงประกอบมันบ่เป๋นใจ๋วันนี้ ก็เดี๋ยวจะเปลี่ยนไอ้เครื่องเล่นมันแหมตวง เอาไว้วันศุกร์หน้าก่อน ครับ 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 มันปุ๊ด ครับ มันปุ๊ดไปเหีย เออ เอา ขอบคุณ ครับ เออ อันนี้บ่ดีใจ้อะ อันกา แล้วตุ๊ลุงว่ามันเป๋นหยังก็ได้เสียพออะ เออ แสดงว่ามันขาดไปเนาะ มันขาดไปเนาะ ยายพรเนาะ เจ้า เออ ยายพร ยายพร ฟังยายก็ม่วนเดียวนะ เออ เป๋นนี่เหรอ อันกา เดี๋ยวตี้ก็ฟ้าฮ้องนะ เดี๋ยวนี้ เมื่อใด ตี้ฟ้าฮ้อง ฟ้าฮ้อง แล้วเดี๋ยวนี้ฟ้าฮ้องแล้วมันมืด เดี๋ยว เออ ฝนจะตกอี้เนาะ สันก๋ำแปงฝนจะตกอี้เนาะ ตก ตก มันมืด เออ ตกบ่ตกบ่ฮู้อี้เนาะ มันมืดไปได้นะ เอา ขอบคุณยายพรเน่อ เจ้า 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 ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ 089-214-0135 เอาโทรเข้ามา วันนี้มีเตวบุตรพ่อง น้องเบี้ยว เอ้ย โอ้ ศรัทธาญาติโยม เจริญปอน เออ ขอบคุณ เอ้ย เออ ตี้น่ะเจ้า ตี้ถามเบอร์ตี้โหมน่ะเจ้า ท่านเขียนจ้าน่ะ ใผ ตี้ อันเนี้ย ตี้เน้นถามอะ ถามหาผม โทรมาจ้าแต่เจ้าหั่นน่ะ บ่ใจ้ บ่ใจ้ แต่กี้เปิ้นมาหา เปิ้นมาหาแล้วก็เอาโทรศัพท์ไว้ตังบน เออ ตี้เน้นว่าผมโทรมาจ้าเนี่ย มันจะต้องเป๋นมันนะเนาะ บ่ใจ้ บ่ใจ้ เพราะน้องเบี้ยวจะบ่ยิงเบอร์ อันตี้เบอร์ตี้ว่าตะกี้มันยิงเบอร์ แม่น ผมว่าแม่นเหรอ แม่นกะ ว่าสาครับ เออ จะเถียงเอาจ๋นแป๊นะ เจเจนี่นะ เออ จะเถียงเอาจ๋นแป๊แหละ ไอ้อย่างใดโอ้ อยู่ปู๊นแม่นแล่นมาอยู่นะ เจเจนะ เจริญปอน เจ้า พระสาเจ้า พระเณร อ้าว จากตังใดแม่ เออ แม่บัวคำต้าจ๊าง แม่บัวคำ แม่บัวคำ จีนา บ้านต้าจ๊าง เจ้า ครับ เจ้า โอ้ ฟังม่วนแต๊ ไปต้มไก่ เออ ต้มไก่หื้อกิ๋นน่ะ เออ ต้มไก่หื้อกิ๋น กิ๋นกะสู้กั๋นเนาะ เออ มันจะมีหวา มันจะมีหวาอะหยังเหรอ ก็น่าว่า ต้มส้มไก่หื้อกิ๋นนะ หื้อต๋ามันบอดอี้ ต๋า หมดอะ เออ ก็แค่อู้เต้าอี้มันก็ อู้เต้าอี้มันก็แพ่งไปขนาดนะ อย่างเฮาว่านะเนาะ แม่นจ้ะ แม่นจ้ะ มันก็ยังว่าเยียะอยู่ เออ คนเฮานี่มันบ่ตึกบ่เต๊าอะเนาะ เจ้า เออ น่ากะ เออ อี่ลำเหลียเนาะ คนเฮาดูได้ก็มีหมดเนาะ มีหมดแม่บัวคำ เจ้า เออ ฟังชัดเจนเลยนะ วันนี้นะ อ้าว ขอบคุณแม่บัวคำ เจ้า ก๋ำลังใจ๋เด้อ กราบไหว้สาเจ้า ครับ ขอบคุณแม่บัวคำ แม่บัวคำ จินา เออ ปี๋ใหม่นี่ก็ ศรัทธาญาติโยมก็ทำบุญกั๋นได้ต๋ามปกติเน่อ เจริญปอน กราบไหว้สาเจ้า พระอาจารย์ เอาลาบโยมแม่บุญพินเน่อ แม่บุญพิน โรงพยาบาลล้านนา แม่บุญพิน ฝนตกหนักเน่อ เมื่อใด วันนี้กะ นั่นนะ ตะกี้เนี่ย โอ้ ตกหนักเน่อ อ๋อ ตกแต๊อะ เออ หั้น เพราะว่าแม่ริมปู้นก็ตกนี่นะ ก่อนนั้นนะ เออ แต่บ้านโยมแม่แม่ริมตังสันโป่งปู้นน่ะ บ่าติ้วตกบ่ตกก็บ่ฮู้เน่อ นั่น แต่นี่ตกจะหนักอะ หั้น ปะๆ อะเน่อ หั้น อะ เจ้า แล้วแม่ก็ว่า เจ้นแต่ก่อนเนี่ย แม่ของโยมแม่เปิ้นสอนว่าอยู่ตวยกั๋นหื้อเจื้อใจ๋กั๋น ต๋ายชีวิตยังใดก็มันจะดี มันก็ตึงดีแต๊ ถ้าบ่ดีเฮามาต้องผ่อเขาเนาะ บ่ยืด ครับ เงินทองความสุขอย่างอี้มันบ่มีเนาะ อดทนเอาคนเนาะ ตุ๊กข์สักเพียงใดก็จ้าง โยมแม่ซื้อข้าววันละก๊อกก็นี่ สตางค์มันจะมีนะ ดู น้ำมันรถเอ้ย สักข้าวก็มีน่ะ ดู โอ้ ฮับจ้างกับโยมป้อต๊อบๆ จัดกวาดใบไม้แถวอันดอยแม่แตง จนตัวอาจารย์นะ โอ้ โยมแม่ยัง บัดเดี๋ยวนี้ชีวิตยังดีขึ้นเนาะ ครับ เกิดมาตี้ว่าชีวิตแรกก็คือว่านำหน้าคอยจ้วยป้อจ้วยแม่นะ ครับ เนี่ย อดทนเขา ตุ๊กข์มันตึงสิต๋าย มันผิดกฎหมายเนาะ ครับ อาจารย์เนาะ ครับ อดเอา มันตึงบ่ต๋าย นั่นแหละ สู้ๆ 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 เป๋นก๋ำลังใจ๋หื้ออาจารย์เนาะ ครับ สู้ๆ เข้าไป เจ้า เจ้า ครับ กราบไหว้สาเจ้า สาธุ ครับ สาธุ อย่างแม่เพนน่ะ แม่เพนน่ะ เออ แม่เพนเนี่ย คนไทยหัวใจ ผู้หญิงไทยหัวใจเพชรน่ะ แม่เพนน่ะ เจริญปอน กราบไหว้สาลูกเณรเจ้า เออ มาแล้ว แม่พรป่าเส้า มาแล้ว มาแล้ว อันลูกเณร ฮะ ใผว่ากิ๋นต้มส้มไก่แม่ไข่ต๋าจะบอด ลาบหัวก๋าลูกเณร น่ากะ อ๋อ อ๋อ ก็คนมันพิจารณาเนาะ เจ้า พิจารณาเลยจ้ะ มันจะล้มตั๋วเก่าเนี่ย ฮู้ไหนอะ น่ากะเนาะ เป๋นก๋ำลังใจ๋ลูกเณรเน่อ เจ้า เจ๊เจ๊โตย ขอบคุณ เจ้า ขอบคุณแม่พรเน่อ แม่พรป่าเส้า ยายพร มาตวยก่อนละ สองพรนี่นะ เปิ้นตึงเหมือนกับกู้แฝดละ เออ พรกับพรนี่นะ เนาะ เจริญปอน จักแม่หลังกั๋นแม่สาว แม่จันสม เจ้า มาแล้ว โอ้ วันนี้หนาแน่นเน่อ หนาแน่นอยู่นะวันนี้นะ น่ากะ แม่สมมันกดจะปอมือจะแงกอะ วันเนี้ย ขนาดว่าสายมันห่างอี้นะ หาว่าห่างวะ ไปห่างไปเหิง แน่นแท็ก แน่นแท็กอยู่ แน่นแท็ก ฝนตกก่อ แม่สม ฝนตกก่อ ตะปุ้น บ่ตก แวดไปแวดมานี่ หั้น เพราะอัน จะมาเขาก็ ถ้ามันมามืด มืดมา อมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเปลือกกิ๋นข้าวสารนะกะ เออ บ่มาสักกำ บ่มาสักกำเนาะ เออ มาสักกำ เออ เออ โอ้ ตังปุ้นได้ตกอยู่ได้ ก็บ่มี ก็บ่มี บ่มีเหมือนกั๋น ตังเจียงฮายอัน ตุ๊ลุงตะคืนเปิ้นบอกว่ามีฝนตกเหรอ น่ะ ตังบ้านเฮาก็ตี้วัดของลูกเณรก็มีน้อยเดียวตะคืน ปอแป๊บ ปอแป๊บ มาสักกำเฮ้ย เออ ปอแป๊บ ปอแป๊บ ไป เหรอ มาอยู่เน่อ มาทำห้องเปอร์เซ็นต์น้อยอะ 20 เปอร์เซ็นต์เนี่ยเตี้ย น่ากะเนาะ เจ้า หื้อกำลังใจ๋เน่อ ครับ เจ้า ครับ เจ้า ครับ ขอบคุณ เจ้า แม่จันสม กำลังใจ๋นมัสการเจ้า ครับ แม่จันสม มณีจักร อันนี้ก็หลังกาดแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ โอ้ ศรัทธาญาติโยม ม่วนอกม่วนใจ๋แต๊ๆ อ้าว สายว่างแล้วเน่อ สายว่างแล้วเน่อ อ้าว มาเลย มาเลย สายว่างแล้ว 089 214 0135 เอา ข้อความก็มา เอา โทรศัพท์ก็มา เอา เจริญปอน เจ้า ไหว้สาเจ้า ว่าจะใด จากตางใดแม่ อ๋อ แม่อยู่บ้านเวียงเจ้า แม่จันนวลเจ้า เออ แม่จันนวล กันทมูล เจ้า แม่จันนวลเจ้า ครับ แม่จัน เป๋นก๋ำลังใจ๋หื้อนะเจ้า ครับ แม่จันนวล ของแม่จันนวลนะก็เอาภาคเมื่อคืนเนาะ เจ้า ภาคเมื่อคืนดีกว่าเนาะ แม่จันนวลเนาะ เจ้า ครับ เจ้า ขอบคุณแม่จันนวลครับ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ครับ เออ นี่แม่จันนวล เจ้า กันทมูล บ้านเวียงหนองล่อง มาแล้วแม่จันนวล เปิ้น โอ้ กะนี้เปิ้นได้โทรไปสายแรก เปิ้นโทรไปสายแรกเน่อ แม่นวลนี่นะ อ้าว ขอบคุณเน่อ เอา มีอยู่ก่อ มีก็โทรเข้ามา 089 214 0135 เจริญปอน เอา จากตี้ไหน บ้านแม่อาย บ้านคายเจ้า แม่นาวาง ตำบลแม่นาวางเจ้า อ๋อ ตำบลแม่นาวาง แม่อาย เจ้า ว่าจะใดแม่ บ้านอยู่ตางตำบลแม่นาวางอะเจ้า แม่ว่าอย่างใด แม่ว่าหยัง โทรมาอู้ลูกเณรน่ะก่ะ แม่หยัง บอกจื้อหน่อย แม่มะริวรรณ เออ แม่มะริวรรณ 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 เจ้า พิเคราะห์งาน เออ พิเคราะห์งานเจ้า พิเคราะห์งาน แม่นะ แม่ อ๋อ แม่มาโทรอู้ลูกเณรเจ้า เออ เออ อันยายจันโสมเปิ้นโทรก็เลยโทรไปเปิ้น เออ อยู่แม่อายเป๋นตังเดียวกั๋นลอ ตังเดียวกั๋นเนาะ ละคนละสาย คนละเส้น คนละเส้น เจ้า เออ มาแต่ตังแม่สาว อันนี้เข้ามาตังสันโค้ง โด บ้านคายแม่เจ้า บ้านคาย บ้านคาย เจ้า เออ ขอได้มีโอกาสไปแถมกำนะ จะไปไล่แว่เอี่ยวหมดอะนี่ เมื่อแลนี่ ไปแอ่วเน่อ เมื่อแลนี่ไปตึกต้าตอนหั้น อ๋อ แม่ก็อยู่สายตังในเจ้า ครับ ไปวัดต้าตอน ไปวัดป่าแดงเนี่ย แม่อาย อ๋อ ป่าแดงก็ไปหั้น มาเส้นแม่เขาเนี่ยก่ะ เส้นเดียวกั๋นเนี่ยก่ะ นั่นนะ เมื่อแลนี่ก็ไปหั้นน่ะ ปะโธ่ ไปยามหนาวเหรอ หนาว อ๋อ หนาวเนาะ หนาว เจ้า เอา ขอบคุณแม่ แม่มะริวรรณเน่อ เจ้า ขอบคุณ โทรมาอู้เจ้า ครับ ขอบคุณ ขอบคุณ เจ้า แม่มะริวรรณ เจ้า พิเคราะห์งาน อ่ะ ขอบคุณนักๆ เน่อ เจ้า เจ้า ครับ มีญาติโยมเนาะ 089 214 013 เออ แม่บ่ได้วางนี่ เดี๋ยว เดี๋ยว แม่ อะหยังก่อ ตะเกียะ แม่มะริวรรณวางสายหื้อกำ เออ อี้กะ แม่บ่ได้วางสายเนี่ย เจริญปอน จากเมืองฝางค่ะ ฝาง เออ เดี๋ยวก่อนเน่อ เอาแม่ปิดวิทยุก่อนเน่อ จากเมืองฝางค่ะ เออ เมืองฝาง บ้านสันป่าแดงเจ้า สันป่าแดง แม่หยังนี่ แม่จันเจ้า แม่จัน เจ้า เกิดวันติ๊ด วันจันทร์ เกิดวันจันทร์เจ้า เดี๋ยวแม่จันเกิดวันติ๊ด ฟังชัดเจนนะคะ เออ แม่จัน แม่จัน ฝนตกก่อตะปุ้น มีก่อ อ๋อ แดดฮ้อนเจ้า แดดฮ้อน เจ้า เนี่ย ฝนตกบ่ค่อยกั๋น ตังบ้านยายพรฟ้าฮ้อง ตังมาตังอัน อะหยังก่อ ตังบ้านหยังก่อฝนตก ข้ามไปก็ข้ามมา ข้ามไปก็ข้ามมา ฝากอันเปิ้นแม่หลวงปาน ป้อหลวงยศตะจุกด้วยนะค่ะ อ๋อ ฮู้จักกั๋นเนาะ ญาติกั๋นเจ้า อ๋อ ญาติกั๋นกะ เจ้า เอา แม่ว่าไปเลย เปิ้นจะได้ยิน แม่ว่า แม่เอิ้นไปเลย บ่ว่า บ่สักเตื้อละค่ะ เออ ใจ้ แม่ก็เอิ้นไปเลยกะเนาะ เปิ้นตึงฟังอยู่ลู่ แม่จันสันป่าแดงเมืองฝาง ฝากความคิดถึงค่ะ เออ อี้กะ ขอบคุณเน่อ อ้าว แม่จัน อันนี้แม่จัน โอ้ ตังฝางนี่นะ ป่าแดงนี่นะ มันงงนะ ป่าแดงไชยปราการก็มี ป่าแดงฝางก็มี แม่อายก็มีนะ มันเป๋นจื้อบ้านเดียวกั๋นน่ะ เจริญปอน กราบไหว้สาเจ้าลูกเล็ก จ้า จ้า ว่าใหญ่ พ่อมาติดอ่ะ ก็หลายเตื้อแล้วเนี่ย ได้อู้กับลูกเล็กเนี่ย ก็สายว่างแต่เมื่อตะกี้อ่ะ เฮ้อ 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 เอ้ย เอ้ย อันนี้ฟังวิทยุก็ได้ยินนะ คือได้ถอดตรงไหนโทรศัพท์ทั้งหลายอย่างนี้เนี่ย อย่างวิทยุบ่ติด เจ้า มันบ่ได้ยิน อ่านนะ ไปหาตี้ไหนก็บ่ปะ ตี้ไหนบ่ฮู้อะ แพ่ก้า แม่สีทอนมีแม่ของแพ่ก้า เออ แม่สีทอนปิ๊กมาบ้านเถิงวันนี้เจ้า เออ เถิงวันนี้ ปิ๊กมาแล้วเจ้า ปิ๊กมาแล้ว เจ้า เออ บ่ ก็วันจันทร์วันนั้น โทรหาก็บ่ติด ติดต๋ามโยกแล้วก็ติด แล้วก็หลุด ติดหลุดอะ ไหน อ๋อ วันนั้นน่ะ อ๋อ เจ้า ว่าวันอังคารลูกเณรบ่เปียกปุ๊บหรอก อ๋อ วันนั้นมัน อื้อหือ เดี๋ยวก่อนแม่ มันสูนสารอุนอานกั๋นวันนั้นเนาะ เจ้า อ่ะ โอ้ย เมื่อแลงวันนั้นก็ เมื่อแลงวันใดเนี่ย ตี้มาแปนเนี่ย โทรก็บ่ติดแถมแล้วเนี่ย โทรก็บ่ติดแถม เจ้า แฟนคลับมาขนาดไหน เออ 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 เอา ขอบคุณแม่สีทอนเน่อ เจ้า เจ้า สาธุเจ้า อ่ะ ขอบคุณแม่สีทอนเปรมจิต นี่ก็ อย่างก็หนองบัว ไชยปราการ หนองบัวก็หลายตี้นะ หนองบัวเวียงป่าเป้าก็มีนะ หนองบัวป่าซางก็มีนะ หนองบัวป่าซางนี่หนองบัว หนองเกิดหนองบัว เออ ตางป่าซางนี่เปิ้นขายหมูน้อยเน่อ บ่ฮู้ว่าตางแม่สีทอนนี่มีก่อ หนองบัวเปิ้นขายหมูน้อย อุ้ย ห่าน้อย สุมาเต๊อะ เจริญปอน ครับ ครับ ไหว้สา ครับ อันพอดีเอิ้นไปตังแม่ลอยแต่เจ๊าปะ เปิ้นพอดีอันแฟนคลับตี้เปิ้นฟังอยู่ เปิ้นว่า โอ้ โทรหา อันตุ๊ปี้ โทรหาตุ๊ลุงยอง เปิ้นก็บ่ติดเนาะ ว่า โอ้ สายมันนักแต๊หน่อย เปิ้นว่าเนาะ เออ เออ แล้วเปิ้นก็ตั๊กผมนะ โอ้ นี่มาเพิ่งมาปะน้องเบี้ยวเนี่ยครั้งแรกนี่เนาะ เปิ้นก็ว่าเนาะ ไปฮ้องเพลงประตู๋เจียงใหม่นี่จั่งปะหมู่เฮาเขาเนาะ อ๋อ กะ อยู่ อยู่เนี่ย ครับ ปะ แบบว่าเป๋นแม่บุญกัดก้อม อย่างแม่ลอยเปิ้นมาซื้อของ เปิ้นก็ว่า โอ้ ฝากความคิดถึงอาจ๋ารย์ทุกต๋นทุกองค์เน่อ เปิ้นก็ว่าไอ้เนาะ ครับ ตุ๊ปี้เณรลักษณ์โดย ตุ๊ปี้เณรลักษณ์นี่ได้ฟังก่อว่า โอ้ ได้ฟังก่ะ เอ็นดูเปิ้นเนาะ อย่าเปิ้นต๋าบอดเนี่ย เออ เออ ว่าอย่าง ว่าแต่เจ๊าน่ะยืนอู้กั๋น ก็เลยบ่ได้อู้กั๋นอย่างมากมาย เปิ้นซื้อครัวเนาะ เปิ้นซื้อครัว ก็เลยผ่านเลยไปเอียกะ จะได้ก็หื้อกำลังใจ๋แม่โดย แล้วก็เอิ้นหื้อละเน่อ แม่ลอย เปิ้นฟังอยู่นะ แม่ลอยเนาะ จะได้โทรหาตุ๊ปี้อันเณรลักษณ์ก็ได้ ถ้าโทรได้นะ พยายามบอกเบอร์บ่อยๆ เนอะ ตุ๊ปี้เนอะ ครับ ครับ โทรหา ครับ เออ ขอบคุณเน่อ ครับ ไหว้สาครับ ครับ ขอบคุณน้องเบี้ยวรอบสอง น้องเบี้ยวมารอบสอง 0892140135 0892140135 เจริญปอน สาธุเจ้า ลูกเณร ลูน บ้านศพลีนะเจ้าเน่อ แม่แก้วลูน บ้านศพลี เจ้า เจ้า อำเภอเมียงปานเจ้า อำเภอเมียงปาน จังหวัดลำปาง เจ้า เออ เนาะ ทุกวันศุกร์เน่อ วันอังคารแม่ก็ฟังเน่อลูกเน่อ วันอังคารก็ฟังอยู่ เจ้า วันศุกร์ก็ฟังอยู่ เจ้า ขอบคุณ มีความฮู้ดีเนาะ โอ้ย แม่ดีใจ๋ตี้ลูก อัน ไหว้พระตึงวันตึงวัน แม่ดีใจ๋ แม่ เพราะแม่บ่สบายเนาะ แม่ก็ใจ๋ดีตี้ลูกเณรเนี่ย เนี่ย โอ้ย แม่เอาน้ำมนต์ เอาผ้า เอาด้ายเนี่ย เขาเคียนหัวอยู่นะลูก เอาเคียนหัว เออ เจ้า เอาเคียน ครับ แม่แก้วรุน แม่แก้วรุน สบลี แม่แก้วรุนวางสายหื้อจิ่มสุมาเต๊อะ เออ ขอบคุณ 0892140135 เจริญปอน เจ้า ว่าได้เจ้าอะ เจ้า อ่ะ เออ ไหว้สาเจ้า เออ จากตี้ไหน จากอัน น่านนาน้อยเจ้า อ๋อ จากน่านนาน้อยเนาะ จากน่านนาน้อย เออ แม่ บ้านเจ้าของ เออ บ้านเจ้าของ แม่จื้อหยัง แม่หยัง แม่สิงห์คำเจ้า แม่สิงห์ค ำ เจ้า เออ อายุเต้าใดแล้ว แม่สิงห์คำอายุ 85 แล้วเจ้า โอ้โห 85 เจ้า อ๋อ แม่เฮาได้ 87 ปี๋นี้ เออ น่ะ ก๋ำลังใจ๋ลูกเณรเน่อ ก๋ำลังใจ๋เนาะ เจ้า เอา ยินดีเน่อ แม่สิงห์คำ ฟังอยู่ ฟังอยู่เจ้า ฟังอยู่ ฟังอยู่ เจ้า อ่ะ ขอบคุณ เจ้า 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 ครับ ไหว้สาเจ้า ไหว้สาเจ้า แม่สิงห์คำ โอ้ เปิ้นฟังเมืองน่านยังมีอยู่ โอ้ เปิ้นฟังอยู่ แม่สิงห์คำวางสายหื้อจิ่มสุมาเต๊อะ แม่สิงห์คำกดวางหื้อจิ่ม เออ ขอบคุณ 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 0892140135 เจริญปอน ฮัลโหลเจ้า มาแล้ว เจ้า ปี้เฮามาแล้ว ปี้เฮามาแล้ว นมัสการเจ้า ปี้เฮามาแล้ววันนี้ เจ้า ปี้เฮามาเกิ่งก๋างเลย เจ้า ต้นรายก๋านบ่ได้ฟัง อันกะ หลับอยู่เจ้า หลับอยู่ อ้าว บ่เป๋นหยัง หลับอยู่ เพราะฤทธิ์ยาเนี่ย ฤทธิ์ยา ฤทธิ์ยา บ่ค่อยตื่นเนี่ยวันนะ เออ ก็ ทำเมื่อกี้อันนั้นเนาะ เออ ยาเปิ้นหื้อหลับอย่างเดียวเหรอ ยาเอี้ย มันระงับ ระงับบ่หื้อมันปวดเหรอ เออ มันเพ้อ ความหลับอย่างเดียวอะ ครับ มาแล้วก็ทำเมื่อกี้ เออ นั่นกะ ต๋อนนี้ปี้ ไปไหนล่ะเจ๊ ปี้สบายแล้วเนาะ สบายขึ้นแล้วเนาะ เจ้า เออ จะได้กลับเป๋นก๋ำลังใจ๋หื้อเน่อ ครับ สวัสดีเจเจเนาะ กึ๊ดต้องหาเนาะ ครับ เอ้ย ขอหื้อปี้หาย เอามากิ๋นข้าวตวยกั๋นแหม ครับ เจ้า ขอบคุณปี้พิสมัยนักๆ เน่อครับ โยมปี้พิสมัย วิไลศักดิ์มาแล้ว มาแล้ว อ้าว เหลือเวลาแหม 16 นาที มา เหลือแหม 16 นาที เดี๋ยวกั๋นเน่อ เจริญปอน ไหว้สาลุงเณร โอ้ ป้อน้อยชาญ มโนธรรม ครับ มาแล้ว มาแล้ว ป้อน้อยชาญ มโนธรรม มาแล้ว เอ๊ะ กี่รอบผมบ่ติด บ่ได้เตื้ออี้ ครับ ก่ำลังมาได้ผู้เดียวเนี่ย มาแล้ว มาแล้ว บัดนี้นี่ด้านพิสมัยเนาะ ครับ ครับ โอ้โห ตั้งแต่เจ๊าอะ ก่ำลังมาติด โอ้ ย ก่ำลังจะมาติดบ่ ครับ เออ เต๊ะ ดึงมาติดเลย กำนี้ติดแล้ว ติดแล้ว ครับ ครับ เป๋นก๋ำลังใจ๋เสมอเน่อ ป้อ ครับ ป้อน้อยชาญเน่อ ครับ ครับ เหมือนกั๋นนะครับ ครับ ก๋ำลังใจ๋หื้อลูกเณรเน่อ ครับ ครับ ไหว้สาลุงเณร ป้อน้อยชาญ มโนธรรม มาแล้ว ครับ เฮาไล่ใส่จื้อหมดอะ ไล่ใส่นามสกุลหมดอะ นามสกุลอันใดเท่ๆ เฮาไล่ใส่หื้อหมดอะนี่ เจริญปอน ไหว้สา นมัสการ ไหว้สา โอ้ กราบนมัสการครับ หลวงพ่อนิพนธ์ เออ ต๋อนนี้บ่ได้คุยหยังนักเน่อ ฟังบ่ดายแล้ว ก่ำลังติดเครื่องขยายเสียงอยู่ ครับ บนพระมหาจักรพรรดิอยู่เน่อ ครับ เจริญพร ครับ ไหว้สา ไหว้สา ครับผม กราบนมัสการครับ หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด หลวง ไปโวยมาโวยเลย เจริญปอน กราบนมัสการครับ โอ้ ปี้อ้ายสุทัศน์มาแล้ว กู้ภัย 55 ลุกขึ้นจากการมา เปิดจับไปพอดี จับพอดีเลย ครับ โอ้ วันไหนมาก็กู้ภัย ไปจากมา อ๋อ ไปเยียะก๋านมา ไปเยียะก๋านอะหยังครับ อ๋อ ก็เปิ้นไปกู้ภัย ครับ ไปเน่อ มาปี้เน่อ ผมอู้นอกบ่ได้ครับ ฝนตกครับ ฝนตกกะ โห ตะไคร้บ่มีเน่อ โห ครับ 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 โห ครับ ครับ โห ฝนตกตี้สันติสุขนี่นะ เอ้า อะหยังนี่ มัน สันติสุขนี่ฝนตกว่ะ ปี้อ้ายสุทัศน์ว่าบ่าเดี่ยวนี่เน่อ บ้านสันติสุขนี่ บ้านจานี่ก็ตกเหียก้า จานี่เบลคิงน่ะ เฮ้อ หอ บ้านหนองบอยน่ะ ตก ฝนตกบ่ค่อยใบไม้หอ 0892140135 นะ เออ ศรัทธาญาติโยม เอ้า สายห่างแล้วเน่อ ห่างแล้วเน่อ เหลือเวลา 12 นาที เหลืออีก 12 นาที ใผจะโทร โทรเข้ามาเน่อ 0892140135 บ่ได้นะ 4 โมง 59 บ่ได้ ว่าไป ว่าไป โอ้ ฝากด้วย มันก็ขอโทษด้วยนะครับ 4 โมง 5 เออ บ่ได้ เอาล่ะ เอาล่ะ เอา 4 โมง 50 เอ้ย แอมเนาะ โอ้ เอา หนึ่ง สอง สาม ใจ๋เย็นๆ ตั้งใหม่ ลุกใหม่ นั่งใหม่ 4 โมง 40 ก็เอาอยู่ครับ เออ อีกอ่ะ โทรเข้ามาเน่อ เฮ้ย 50 ก็ 4 กับ 5 ก็ 4 กับ 5 เจริญปอน จากตางใด ติดแล้วเน่อ เออ เปิ้นบ่อู้เสียเวลา อ่ะ โทรเข้ามา โทรเข้ามา 0892140135 โอ้ ฝนนี่มันคืบคลานเหมือนกั๋นนะ บ่ได้มาเถิงสันติสุขนี่หว่า เจริญปอน ไหว้สาเจ้า ท่านพระเณร แม่ เวลาเกือบหมดแล้วก็ เออ เวลาเกือบไป เหลือแหม 10 นาทีแม่ อ๋อ แม่หยังก่อ แม่หยัง อ้าว ลืมไปแล้วก่ะ บ้านหยังก่อแม่ สันต้นมือ สันต้นมือเนาะ แม่ เจ้า แม่ป่าไก่คำ เจ้า เออ เจ้า แม่ป่าไก่คำ สันต้นมือ เจ้า เจ้า ฝนตกก่อ บ่ตก บ่ตก ฮ้อนเลยคือกั๋น แฮะ มันมีเป๋น ฝนตกอะ มันมีตังเพ ตังดอยหล่อ ดอยหล่อตี้อาตมามานั่งจัดก็บ่มี มันมีตังเหนือไปปู๊น เจ้า เจ้า มันข้ามโยงข้ามอย่างเนาะ ไหว้สานะเจ้า ขอบคุณเน่อ ก๋ำลังใจ๋เน่อ ขอบคุณแม่เน่อ เจ้า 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 ขอบคุณเน่อ แม่ป่าไก่คำ สันต้นมือ เจ้า อีกอะ ถ้าบอกพิกัดอีกก็ปอจะได้เสียงอยู่ แม่ป่าไก่คำ บ้านสันต้นมือ โด อี่แม่หังเจ้าดา อะหยำหัว เออ อี่แม่ก็เจ้าไปติ๊กๆ อะ เอ ศรัทธาญาติโยม อ้าว มีก่อ อ้าว ก๋านละบ่ ป๋ายสายเพียวนะ ป๋ายสายเพียวขนาดละ เดี๋ยวก่อนเน่อ เจริญปอน เจริญ ลุงเณร มาแหมรอบนึ่ง ป้อน้อยชาญ ครับ แหมรอบนึ่งเนาะ ว่าเลย หลวงพ่อมานิตมาก่อ วันนี้บ่มาเน่อ หลวงพ่อมานิตยังบ่มาเตื้อ อ๋อ เออ แล้วก็อันหลวงพ่อนิพนธ์นี่มาแล้วเนาะ พ่อนิพนธ์มาแล้ว อ๋อ ครับ พ่อนิพนธ์มาแล้ว น้องเบี้ยวมาแล้ว ครับ เอา ขอบคุณเน่อ ป้อน้อยเน่อ ครับ ครับ ขอบคุณเน่อ หลวงป้อน้อยชาญ ป้อน้อยชาญมโนธรรม นี่ ป้อน้อยชาญมโนธรรม นี่ก็สุวรรณวิหารแม่อาว เออ เออ ป้อน้อย ป้อน้อยบ่ได้วางสายนี่ เออ มีก็หา 0892140135 เอา มีโทรเข้ามาเลย อ่ะ เหลือจะเฮื่อมสองสายสุดท้าย อ่ะ อีกสองสายสุดท้ายมีก่อ อ่ะ 4 โมง 52 แล้วครับ นะกะ แหมสองสายจับอยู่อะ อ้าว มา มาเลย มาเลย 0892140135 เอาโทรเข้ามา มีก็หา ถ้าบ่มีอาตมาจะว่าของอาตมาไปนะ เออ มีก็ เวลาตี้เหลือ บ่หื้อเอาเวลาไปขว้าง ก็งานตี้เฮาจะได้ฮ่วมกลุ่มกั๋น งานตี้เฮาจะได้ฮ่วมกลุ่มกั๋น ก็ 30 เมษา เฮาก็ไปฮ่วมรดน้ำดำหัวกั๋น งานนี้น้องเบี้ยว เปิ้นก็จะไป เปิ้นว่ามาละ เฮาไปเจ๊าอีกหน่อยนะ เออ เฮาบ่ไปบ่ายนะอีนี่ เฮาไปเจ๊าอีกหน่อย มันจะได้มีเวลาตี้จะได้นั่งอู้กั๋นนี่เหรอ เจริญปอน เจ้า ไหว้สาเจ้าลุงเณร แม่ปานี บ่ใจ้ละเจ้า เออ บ่ใจ้ เอา แม่อยู่ดอนใจป่าแดด ดอนใจป่าแดด แม่จื้อแม่หยัง แม่นวลเจ้า แม่นวลป่าแดดเนาะ โยมแม่ฟังตลอดเลยเนอะ แต่บ่ค่อยได้โทร บ่ค่อยได้โทรเนาะ โยมแม่โทรฟังอยู่ ครับ ป่าแดด ป่าแดด เจ้า สาธุเจ้า ป่าแดดบ้านแม่แสงจันทน์ป้อเนาะ แม่นนะเจ้า เออ คนละหมู่บ้าน เออ ป่าแดดบ้านแม่แสงจันทน์ป้อ เจ้า แม่แสงจันทน์ สายวงอินทร์นั่นน่ะ เออ เออ เปิ้นยังแข็งแรงอยู่ก่อฮะ แข็งแรงอยู่เจ้า ไปนั่งสมาธิด้วยกั๋นอยู่เจ้า โอ้ เจ้า เจ้า จะไปเฉพาะเข้าพรรษาเจ้า เออ เจ้า เจ้า ขอบคุณเน่อ ขอบคุณเน่อ เอาละ ศรัทธาญาติโยมเหย เวล่ำเวลาอาตมาหมดแล้ว อาตมาก็ต้องอำลาจากศรัทธาญาติโยมไปก่อน ก็ฝากไว้แหมกำ อู้ติดค้างไว้ว่าวันตี้ 30 เมษายน เฮาไปปะกั๋นดำหัวครูบาอาจ๋ารย์ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปางนะ แล้วก็แถมงานนึ่งก็ตี้เปิ้นจะไป หยังก่อ จะไปจ้วยจ๊าง ไปจ้วยจ๊าง เปิ้นจะไปจ้วยจ๊าง นำอาหารไปหื้อจ๊าง อันนี้ก็ 21 ก่ะ 21 พฤษภา อันนี้แหมเดือนหน้าก่อโด เจเจเกียมไว้เน่อ เอาหยังไปหื้อจ๊าง เอาหยังไปป้อนจ๊างนะ เออ เจเจเปิ้นจะฮับจ้างอุ้มจ๊างอาบน้ำ จะเอาอะหยังเอาไปป้อนจ๊าง เอาคนอู้นี่ไปป้อนจ๊างเนาะ ศรัทธาญาติโยม เอาเจเจไปอุ้มจ๊างอาบน้ำ เอาละ เวล่ำเวลาอาตมาหมดแล้ว อำลาก่อนเน่อ วันศุกร์หน้า ก้อยมาปะกั๋นใหม่ และวันอังคาร 2 ทุ่มถึง 4 ทุ่ม ก็ยังได้ปะกั๋นวันศุกร์ 3 โมงถึง 4 โมง สารธรรมยามแลง ก็มีอาตมากับหลวงลุงชัยวัฒน์จะได้มาจ้วยกั๋นอู้ วันนี้ขอความผาสุกความเจริญ จงมีแก่ศรัทธาญาติโยมตังหลาย อยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง